কত্তা খাইবার সময় গেছে। উঠো, রান্দা বাড়া জোগাড় করো। উঠো, রান্দা বাড়া জোগাড় করো। কত্তা খাইবার সময় গেছে। রাত 2টা 12 মিনিট। ও মা চাচি অকল, উঠো, উঠো, কত্তা খাইবার সময় গেছে। উঠো, উঠো, ও মা চাচি অকল, উঠো, কত্তা খাইবার সময় গেছে। উঠো, উঠো, কত্তা খাইবার সময় গেছে। উঠো, উঠো, 2টা 15 মিনিট, 2টা 15 মিনিট। উঠো। উঠো, ও ইনতইছো, উঠো, উঠো, চাচিরে তুলিয়া দেও রে বউ, রান্দা বাড়া জোগাড় করো, উঠো, কত্তা খাইবার সময় গেছে, উঠো। ইয়া মাবুদ, আফজল চাচা এমন রইছে বেটা ঘুমো। ও আফজল চাচা। ইয়াল্লা রে বাবা, গাঁওর কর্তব্য যেটা বেটা, এটা তো পালন করতে বেটা। উঠো, আল্লাহ বিল্লাহ করো। ইয়া আল্লাহ, ইয়া আল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ। উঠো। রাইত 2:30টা বাজি যার, রান্দা বান্না করিলাও। উঠো, উঠো, ফতা খাইবার সময় গেছে। উঠো, ও চাচা, চাচিরে তুলো বেটা। উঠে গোসল করিলাও। ইয়া মাবুদ, ই বেটা আরো বেটা, লা বেটা, আগুয়াই। ইয়া, ইলা দুই তিন ডাক দেই বেটা, গলানো ভাঙ্গিলিছি। আগর শক্তি রইছে না তো, ইটা পুরুবেলা ইটা করছিলাম। আরে বাবা। উঠো, ফতা খাইবার সময় গেছে। উঠো, রাইত 2:30টা বাজি গেছে। রান্দা বান্দা জোগাড় করো। উঠো, উঠো, ফতা খাইবার সময় গেছে। উঠো, ফতা খাইবার সময় গেছে। উঠো, উঠো, আজকে শেষ ফতা। 3টা 58 মিনিট। আজকে শেষ ফতা। 3টা 58 মিনিট। উঠো, উঠো, ফতা খাইবার সময় গেছে। উঠো, উঠো। ও ভাই সাব, আপনার বাড়ি কুনানো? ভাই সাব, আমার বাড়ি তো অইলো জুগিরগাঁও। আর অখন তো অইলো গিয়া আর এই নতুন করি ইসলামপুর। বুঝলেন? ও, জুগিরগাঁওর নাম অখন ইসলামপুর অই গেছে নি? ইসলামপুর অই গেছে অখন। নাম বদলাইলিছইন না কিতা? বদলাইলিছি। তা আপনে প্রত্যেক দিন ডাকইন নি অলা না আখতা আখতা? প্রত্যেক দিন না, আখতা আমার মনে কইছে আগে ছোট থাকতে ডাকতাম। হ্যাঁ। বুঝলেন নি? আখতা আমার মনে অইছে, কইছে যা একটা দিন ডাকিয়া আরে আমার শখটা পুরাই দেন, আমার বড় আফসোস আছে। আগে যে ডাকতা, অখন মনে অই গেছে। মনে অই গেছে। আমার বড় আশা আছিল যে আশা আল্লাহ পুরা করি। তে অলা ডাকবায় নি মাঝে মাঝে? উঠো! ফতা খাইবার সময় গেছে। উঠো। আগর গলা নাই, উঠো। উঠো, রাইত অখন 2:30টা বাজে। উঠো। আগে কিতা অলা ডাকতা না কিতা আপনে? আগে গলা আছিল, ইনতাই যাইতো গিয়া আরে বাদেশ্বর, বলাউরা। মানে চিল্লানির লগে নি? চিল্লানির লগে। ও, ও। তা আপনার লগে আর কে কে থাকতা আগে? লগে থাকতা কাহার বেটা। আরো থাকতো আমির। আরো আছলা বাক্কা মানুষ। আগে আমরা বহুত মানুষ। আগে তো মনে হয় ইতা বেশি বেশি ডাকতা না নি, মাইকো ডাকতা না বেশি না নি? মন্তাজ, বাক্কা মানুষ, ইতা আমরা অন্য 15-20 জন, ইতা আমরা কত সময় ডং ডাং করতাম। ও কইরা আরে 2টা, 2:30টা, 3টার সময় উঠতে আরে ও ডাক, ঘুম ডাক। ডাকতা? ও, তুলিয়া খাওয়াইতা। তুলিয়া রে খাওয়াইতা। খাওয়াইতা। না, মাইক আছিল না। আগে মাইক আছিল না। আগে সিঙ্গা আছিল। সিঙ্গা আছিল রে বাবা। আচ্ছা। ও সিঙ্গার মাঝে ও সিঙ্গা আছিল। আর ডাক আছিল না নি? আরো ডাক আছে। উঠো, ফতা খাইবার সময় গেছে। উঠো, উঠো। রাইত বাজে অখন 2:30টা। উঠো, রান্দা বান্দা করো। আইজ কিতা একলা আইছইন নি আপনে? সজাগ, জি, আমি একলা আইছি। কেনে, আপনার বেটি আনলা লগে? আর বেটি যাইতে কই না, বেটি রাইতে ইয়া আটে দি। বিয়া কর। আমার বাতি যা আছে। একলা ডরা। আমার বাতি যায় না। ওই, ও, বাতির লগে আছইন নি? লগে আছে। ও, বুঝছি, বুঝছি। এটা হইলো লিডার মানুষ। আচ্ছা, আচ্ছা। ও, হো, ভাতিজা তোমার নে আইয়ে। হ্যাঁ, ভাতিজা। ই ভাতিজা দেখি বেশি পেটলা নাকি? পেটলা। চৌকিদারি হয়, তিলকগিও রাইত করি। আচ্ছা রে, গাঁও নি? গাঁও। বিনা বেতনে ওখানে বেতন দি না, বেতন দিয়া? লাগে না, বেতন দি কিতা করতাম? আমার গাঁও দেশর মানুষ ঘুমাইন যুদিন আরামে, হ্যাঁ। ওখান হইলো ধন্যবাদ। ও, আচ্ছা, আচ্ছা। শান্তি পাও তুমি? আমরা থাকি। আচ্ছা, আচ্ছা। বুঝছি। এখন গ্রামর ময় মুরব্বি মানে কর্তব্য এটা পালন কররা, না নি আল্লাহ? গ্রামর ময় মুরব্বির কর্তব্য চুর চুরটা কামাইতো না, না নি? ইটা, ইটা হইতাম। ইটা লই যেদিন পাইলিমু, ওই দিন একবারে মানে যাবো। যাবো। যাবো, একবারে। একবার ডাইরেক্ট। তো যাই হোক, প্রিয় দর্শক, আমরা আপনাদেরকে আসলে ঐতিহ্যবাহী একটি চিত্র এই মুহূর্তে ধারণ করে চেষ্টা করলাম দেওয়ার জন্য। আপনাদের অনেকেই হয়তো মনে আছে যে আপনারা দেখেছেন আগের দিনে, আজ থেকে 10-12 বছর, 14 বছর আগে কিন্তু আমরাও ছোটবেলায় শুনেছি মাইকে এরকম, এখনকার সময় যে মাইকে আধুনিকতার ছোঁয়ায় যে ডাকা হয় যে উঠে সেহরি খাওয়ার জন্য, কিন্তু সেটা আগে ছিল না, শুধুমাত্র মুখ দিয়েই কিন্তু ডাকা হতো। এভাবেই আজকে যে দিচ্ছি, সেই দৃশ্যটি কিন্তু আজকে আপনাদের কাছে কিছুটা হলেও স্মরণ করে দেওয়ার চেষ্টা করছি। হ্যাঁ। একটু ডাক দিন যে সুন্দর করে আপনি জ্বালা দিন। উঠো, উঠো, ফতা খাইবার সময় গেছে, উঠো, 2:30টা বাজের, উঠো, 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 আজকের সেহরির শেষ সময়, 3টা 58 মিনিট, আজকের সেহরির শেষ সময়, উঠো, রান্দা বান্দা জোগাড় করো, উঠো, ও মাই চাচি অকল গো, উঠো, উঠো, রান্দা বান্দা জোগাড় করো। তো কটা পর্যন্ত উঠাইবায় আপনি? এখন আমি 3টা পর্যন্ত উঠাইমু। 3টা পর্যন্ত, 3টা পর্যন্ত উঠাইয়া গিয়া বাদে জকর পায় না কিতা? বাদে গিয়া আর আমরা, ও, তোমার ভাতিজারে লগে লইয়া আইছো ডরাইয়া না কিতা? না, বেটা ডরাই না। হ্যাঁ? আমার মনো ডর নাই। আচ্ছা। ডর নাই আমার। তো এখন আস্তা গাঁও আটবা আজকে? আস্তা গাঁও আটবো। আটিয়া? আটিয়া তো তুলমু। 3টার সময় গিয়া খাইলিবা? তুলমু, তুললে আরে আমার যে মনের একটা এসকি আছে বলে ছোটবেলা আমরা ডেক্কা ডুক্কা তুলতাম। ও এসকিটা আমার যে মনে করো আজকে মানে আমার ফুরর। ফুরর। তো এটা হুরু থাকতে বেশি বেশি হুনছো আর নিজর হুনছি, অথচ নিজে করছি। নিজে করছি। আগে এই মজাও আলাদা আছিল না নি সেহরির? এটাই আগে মজা আছে, 5 গু, 6 গু, 8 গু, 10 গু হইয়া আর এগু বাদে আর গু ডাকছি। এখন তো মনে করো একলা স্কুল। আগে তো আমরা হুনতাম, "উঠো, উঠো, ফতা খাইলাও, মাই বইন অকল রান্দিলাও, সময় বেশি নাই।" নাই। এটা হুনতাম। হ্যাঁ? অবগত কইরা দিরা, বুঝছো নি? ঘর ময় মুরব্বি তো আছইন না নি? আপনার কিতা বেটা? আমার তো মনে করো চাচা। আল্লাহর রহমতে। তোমার চাচা নি? এখানে একটা তো মনে করো বাঙালি বাড়ি। তাইন তো বুড়া দাদা। ভাতিজা, ভাতিজা দুগু লগে নি? ভাতিজা দুগু। ও, বুঝছি। আমার লিডার। দুইগু লিডার নি? দুইগু লিডার। দুইগু লিডার, দুইগু লিও আস্তা রাইত কাটাইলেন। ও, আস্তা রাইত। আচ্ছা, অবশ্য না। তো প্রিয় দর্শক, আসলে আমরা এই যে দৃশ্যটি উপস্থাপন করলাম, এটা আসলে আমরা ঐতিহ্যবাহী একটি চিত্র বা পুরনো একটি কথা। এই কথাগুলো আপনাদের স্মরণ করিয়ে দেওয়ার জন্য কিন্তু আমরা আজকের এই ভিডিওটি তৈরি করেছি, অনেক কষ্ট করে হলেও করে গেছি। কারণ আগে এইভাবেই কিন্তু ডাকা হতো, আপনাদের অনেকেরই স্মরণ আছে বা মনে আছে। তো সেই দৃশ্যগুলো হয়তো আমরা এখন শুনি না, কিন্তু সেই দৃশ্যটা আমরা এখন স্মরণ করে দিলাম। প্রবাসে যারা আছেন তাদের অনেকটা ভালো লাগবে। গ্রামগঞ্জের এই যে গ্রামগঞ্জের আঁকা বাঁকা মেঠো পথে হেঁটে কিন্তু গ্রামের মানুষরা কিন্তু এইভাবেই কিন্তু ডাকতেন, "উঠো, ফতা খাও, সময় হয়ে গেছে, আজকের শেষ সময় বা আজকের রান্নাবান্নার সময়", এইগুলো কিন্তু মুখ দিয়ে বলতেন। তা আগের মানুষের গলার মধ্যেও কিন্তু অনেক পাওয়ার ছিল, অনেক সাউন্ড ছিল। এখনকার মানুষের খাবারও যেরকম ফরমালিন, গলাটাও হয়ে গেছে ফরমালিন। তবে আজকে আপনার নামটা কি? আমার নামটা আব্দুল হক। আব্দুল হক বেলাই? আব্দুল হক। শুধু আব্দুল হক নাকি তা? আব্দুল হক। এমনি কোন বেলাই? উপরে বেলাই মিয়া। উপরে বেলাই মিয়া নি? আচ্ছা, আচ্ছা। রাইত ঘুমাইছইন নি না ঘুমাইছইন না? রাইত আমি ঘুমাইছি না, অত ঘুমাই জীবনে ঘুম নাই, আস্তা রাইত না। মানে জীবনে ঘুমাইন না নি? না, না, আস্তা রাইত না। ওই যে বছর মনে করো, কারবার করে। রমজান মাস আইলো, তাইনর মনে করো, এটা মাস আছে, অবগত করিয়া দিলা। কারবারও আছে বেটা। কারবারও করেন নি? আমি ব্যবসা করি। কিতার ব্যবসা করেন? ব্যবসা করি আমি আনারস, আপেল, আঙ্গুর, মালটা, কোন পয়েন্ট? ডালিম, মানে কোন মার্কেট ওইটা? আম্বরখানা পয়েন্ট। আম্বরখানা পয়েন্ট। বার দিয়া কি কষ্ট কর্মত আছেন বেটা। ও আচ্ছা, আচ্ছা, বার দিয়া। বার দিয়া, দোকান টাকান নাই। সান সুপার মার্কেটর সামনে নি? তো তরমুজর দাম কিতা এবার? তরমুজর দামটা খুব বাড়াই। ই কেনে? বাড়াইল বেশি। গরমর দাম। একটা তরমুজ 20-30 টিয়া লাভ করে না। আসলে আর বর্তমান তো বৈশাখ মাস না, এটা আগুন মাস, গরমর জন্য। 10টা যদি বেচে তরমুজ, একটা যদি পচা যায়গি, তে মনে করো শেষ, 10টার লাভ হকলটা খাইয়া শেষ। এটা চাহিদা বেশি কি? মাইনষে নু কয় জবো। খুব চাহিদা, এখানে গরম তো। মাইনষে নু কয় জবো করলিরায় বুলে। পুরা আগর মাসর লাখান দের। তো বৈশাখ মাস, আগন মাস লাখান দে। ধান মাইনষে খিল্লা। মানষে না কয় তোমরা গলা কাটিলিরা মানষর। মিলি গেছে না কিতা? মাইনষে কয় গলা কাটিলিবা, আসলে মানষে আখতা ধরি আর রোজা তো মানুষ। হ্যাঁ। রোজা তো রাখচুক করে, তো আমরা কই ইটা রাখচুক করি না আনো। খালি আবার বিল্ডিং তুলিলিরা, তরমুজ দি বিল্ডিং তুলিলিরা। কোনটা না, আমরা কোন তথ্য নাই। পেটর ভাতও আছে না। হয়। আর বারিক বারিক আনারস ইতা কত করি আলি? বারিক বারিক আনারস মনে করো যে 10টা 100 টাকা, আর এমনি 120 টাকাও আছে, 100 টাকাও আছে, 200 টাকা। আলি নি, আলি? আলি। ও বারিক বারিক কথা নি? বারিক বারিক। ইটা তো খাড়া যাবো, কষাইর লাখান। খাড়া যাবো না, এটার দাম বেশি তো। রমজান মাসও লকডাউন। মাল সামানা মাইনষে কাটের না, আর না, অন না, কেনে অন না। এগুলা তো তোমার ব্যবসায়ী অকলর কপালে ফাটা দিলাইছে আল্লাহর হুকুমে। তোমার ভাতিজা দেখি তোমারে খালি কুচায়, বুঝলাম না। কুচানির মাত না, চাচা, ইটা গরমর জন্য মনে হয়। ভাতিজা আপনার বেতন দিয়া আনছইন নি আজকে না এমনি? বেতন না, ভাতিজারে ও রাখছি, বেটা তো অনো গ্যারেজ আছে। আচ্ছা, আচ্ছা। গ্যারেজর মাঝে বেটা তখন তো অনো করতে গিতা। কিন্তু কই আর ফুর্তি ফার্তি করলা। আচ্ছা, নি। অসুবিধা নাই। আচ্ছা, যাই হোক, প্রিয় দর্শক অকল, আমরা আসলে আজকে খুব মজার একজন মানুষ পাইছি, যার নাম আব্দুল হক বেলাই। একজন ব্যবসায়ী, যদিও একজন ক্ষুদে ব্যবসায়ী, কিন্তু অনেক ভালো মনের মানুষ। অনেক মজা করলাম আমরা অনেক সময়, এবং পুরনো একটা দৃশ্য আপনারার কাছে উপস্থাপন করলাম। তো ইটা আপনারার হয়তো মনো আছে, আমি একটু কইতাম নি। উঠো, উঠো, ফতা খাইলাও, রাইত 2টা বাজে, 2টা 30 মিনিট বাজে, রান্দা বান্দা শেষ করিলাও, 4টা 20 মিনিট পর্যন্ত ফতা খাইতা পারবা। উঠি যাও, আর দেরি করিও না। ঠিক আছে নি? আমরা ইলা, বেটার গলার আরো সাউন্ড আপনি যেন এখন দিছইন ইলা, মনে হয় আমরা ইলা না, আমরা যেলা আগে ডাকছি, মাইকর ওলা, ওলা আমরা কইছি। না, আমি তো ডাকছি না, আমি শুনছিলাম ওলা। তো মানে শুদ্ধ ভাষা, এখন তো মানুষ অশুদ্ধ রইছে না, এখন শুদ্ধ অই গেছে। আচ্ছা। আগে খাঁটি সিলেটি ভাষায়। ও বেটা বাড়ি কুনানো? ও বেটা আপনার লগর নি? ও, কুতুব আলী। হেও গাঁও। ও, হেও গাঁও। হে অইলো গিয়া আর একবার আয়, আয়। মূল চৌকিদার অইলো হে। হ্যাঁ। হ্যাঁ। এটারে পথ দেখায় দে। আয়, যা, যা। হাক পিনা দেখি হেও আইছে দেখো। আয়, আয়, আয়। আইও। আয়। আয়, আয়, আয়। পশু পাখি লাগে বেটারে চিনো। ইয়া মালিক, পশু পাখি লাগে আপনারে চিনইন নি? ই গাঁওর হকলে চিনইন মনে হয়। আয়, আয়, আয়। ও দেখি, উনি আমার কাছে আইও দেখি, যা। কিতা বা তুমিও নি চৌকিদারিত? বাহ বেটা, বাহ। দেখো রায় রে। তো যাই হোক, প্রিয় দর্শক শ্রোতা, আমরা আসলে একটু দৃশ্য আপনাদের কাছে উপস্থাপন করলাম। আপনাদের ভালো লাগবে। সিলেটের ম্যাগাজিন টিভি থেকে আমরা সবসময় চেষ্টা করি এই সমস্ত ভিডিওগুলো তুলে দেওয়ার জন্য, যেটা আপনাদের কাজে আসে, আপনাদের কাজে লাগে এবং আপনাদের পুরনো স্মৃতিগুলো মনে পড়ে, সেই জন্যই। তো সাগর ভাই ঠিক আছে, thank you. রইস আলী ভাই এবং health tips and cooking, অসংখ্য ধন্যবাদ, ভালা লাগলো। রইস আলী ভাই সৌদি আরব থাকি দেখরাম ভাই, thank you. আপনারা যারা আছইন শেয়ার করবা, আর যদি আপনারা আরো চাইন এই ভিডিওটা আমরা আরেকদিন দিমুনে সুন্দর করিয়া। না কিতা, কিচ্ছু কইতা নি আপনে? আমি কওয়ার কিচ্ছু আছে, বলে আমার ভুল ত্রুটি কিচ্ছু হয় যদি, তে আমার তে ক্ষমা দৃষ্টিতে আমারে দেখতা। আচ্ছা, যাই হোক, আমরা আপনারে অসংখ্য ধন্যবাদ দিলাম সিলেটের ম্যাগাজিন টিভি থাকি। আপনে যে আজকে উদ্যোগী অইয়া এই যে পুরানা ঐতিহ্যবাহী একটা ঐতিহ্য, রমজান মাস আসলেই আমাদের মুসলমানদের মনে অনেক আনন্দ থাকে, সেহরি এবং ইফতার দুটা নিয়েই কিন্তু। এবং আমরা রাতভর জেগে থাকি, সেহরি খেয়ে আমরা ঘুমাই, এবং সেহরির আগ মুহূর্তে কিন্তু আমাদের জন্য অনেকটা আনন্দের ছিল আগের দিনে। কিন্তু আমরা ওই যে আগে বলেছিলেন সাইরেঙ্গের আওয়াজ যেটা ছিল, অনেকটা আওয়াজ শুনে উঠতাম, আর অনেকটা আমরা অপেক্ষা করতাম যে আসলে গলার আওয়াজ শোনা যাবে। এখন তো মাইকের আওয়াজ অনেকটা শোনা যায়। তো এই যে এটা আপনার স্মরণ আছে, মনে আছে বিধায় আজকে আপনি আমাদের সাথে যোগাযোগ করে আপনার শখ বা আপনার যে পুরনো বিষয়টা তুলে ধরেছেন, আমরা অসংখ্য ধন্যবাদ জানাই আপনাকে। আপনার সময় নষ্ট করার জন্য আমরা আপনার কাছে কৃতজ্ঞ। আপনি এবার আসতে পারেন, আপনার কাজ আপনি শেষ করেন, আমরাও এবার বিদায় নিব। তো সবাই ভালো থাকুন, সুস্থ থাকুন, নিরাপদ থাকুন, নিরাপদ রাখুন, অন্যায়কারীকে ঘৃণা করুন, অন্যায়ের প্রতিবাদ করুন, আমাদের চ্যানেলটি সাবস্ক্রাইব করুন, বেল আইকনে টিপ দিয়ে রাখুন। সিলেটের ইতিহাস, ঐতিহ্য, সৌন্দর্য, বিনোদন, খবরাখবর সহ সব ধরনের তথ্যভিত্তিক নিউজ দেখুন এবং আমাদের সিলেট শহর থেকে, গ্রাম থেকে, অলিগলি থেকে প্রত্যেকটি ভিডিও আপনাদের জন্য, আপনাদের দেখার জন্য। আপনারা অবশ্যই দেখবেন এবং আপনার মূল্যবান একটি মতামত আমাদের কমেন্ট বক্সে লিখবেন। ধন্যবাদ আপনাকে। ওকে। আসসালামু আলাইকুম।